ޒޯއީ ގެޔަށް ދިޔުމަށް ދަތުރު ފެށީ، ހިތްވަރު ހޯދައިގެން އެތައް އިރަކު ކްރިސްޓޯސްގެ މޫނަށް ބަލަން ހުރެފަ. ޝަކުވާއަށްވުރެ ބޮޑަށް ޒޯއީ ކުރީ ދުޢާ. ދަތުރުމަތީގަ ޒޯއީ އެކައްޗެއް ވެސް ނުބުނޭ. އެއްޗެއް ބުނުން ނަވީނަށް ވެސް ވީ ދަތި ކަމަކަށް. ކައިވެނީގެ ވާހަކަ ދެއްކުމަކީ ހާލަތު ތަންދޭ ކަމެއް ނޫންކަން ނަވީނަށް އެނގޭ. އެކަމަކު، އެއީ ނުދައްކާ ފުއްދާލެވޭނެ ވާހަކައެއް ވެސް ނޫން. ކައިވެނި ކިހިނެއް ހަދާނީ ޒޯއީ؟ ވަރަށް އޯގާތެރިކަމާއެކުގަ ނަވީން އެހި. އެ ސުވާލަށް ޒޯއީ ޖަވާބެއް ނުދޭނޭ ނަވީނަށް ހީވާހާ ގިނައިރު ޒޯއީ އެއްޗެއް ނުބުނެ އިން. އެއީ ބައްޕަގެ ވަސިއްޔަތެއް. ޒޯއީ ޖަވާބު ދިން. މިރޭ ޖެހޭނެ ކައިވެނި ކުރަން. ގެޔަށް ވެރިވެފައިވާ އުފާވެރިކަމަށް ހިތާމައިގެ ކަޅު ހިޔަނި އެޅުނު. ދާދި މަދު ބޮތްކެއް ފިޔަވާ ދިއްލާފައިވާ ބޮކިތައް ނިއްވާލި. ޒޯއީގެ ލޮލުން ކަރުނަ ނުހިކޭ. ހިތްވަރު ކޮށްގެން ހުއްޓާވެސް ރޮވެން ފަށާ. ނަވީން ކޮޓަރިއަށް ވަދެ އަލުން ތައްޔާރުވާން ފެށި. ފުނާއަޅަން ހުއްޓާ ލޯގަނޑުން ފެންނަން ހުރި ނަވީން ކުއްލިއަކަށް ފުނާއެޅުން ހުއްޓާލި. ނަވީން ދިޔަ ސިއްސައިގެން. ނަވީނާ ވާހަކަ ދެއްކީ ޚުދު ނަވީންގެ ސޫރަ. އެ މަންޒަރު ބަލަން ނުކެރިގެން ނަވީން އަނެއް ފަރާތަށް އެނބުރުނު. ނުކެރޭނެ ތި ކައިވެނި ކުރާކަށް. އާރާބްގެ އަޑު އިވުނު. މަވެސް ބޭނުމެއް ނޫނޭ ކުރާކަށް. ނަވީން ދެކޮޅެއް ނަހަދާ. އެކަމަކު މިހާރު މިއީ ކްރިސްޓޯސްގެ ވަސިއްޔަތެއް. ހެވޭ ވަސިއްޔަތަކަސް. ތަންކޮޅެއް ބާރަށް އާރާބް ބުނި. ނުކެރޭނެ ތި ކައިވެނި ކުރާކަށް. އިތުރު އެއްޗެއް ނުބުނެ އާރާބް ބަލަހައްޓައިގެން ހުރި. އިންސާނުން ދެނެގަތުމަކީ އެއްއިރެއްގަވެސް އާރާބަށް ފަސޭހަކަމެއް ނޫން. އަމިއްލަ ދިފާއުގަ ކިތަންމެ ވާހަކައެއް ވެސް އާރާބަށް ދެއްކިދާނެ. ނަވީން ހީކުރީ އާރާބްގެ އަނގަ ބެދުނީ ކަމަށް. ކަލެއަކަށް ނުވިސްނޭނެ ވަސިއްޔަތަކީ ކޮބާކަމެއް. ނަވީން ޖެހިލުމެއް ނެތި ބުނި. ނުވިސްނޭނެ ބައްޕައެއްގެ ލޯބި ދަރިއަކަށް ކިހާ މުހިއްމުވާނެ ކަމެއް ވެސް. ކަލޭމެންނަކީ ރަންބުއްދިވާ ބައެއް. ހަމަ ރަނގަޅަށް އެނގޭނެ އިންސާނުންނަށް ކަލޭމެން ނުފެންނަކަން. އެކަމަކު ހިތު ހުރިހާ ގޮތެއް އިންސާނުންނަށް ތި ހަދަނީތާ. ހިތަށް އަރާއިރަށް އަހަރުމެން މޮޔަކޮށްލާ، ނާރުތައް ގޮށްޖަހާލާ، އެވަރުން ނުވެގެން ގޮވައިގެން ރައްކާވެސް ވަނީނު. ކަލެއަކީ އިފްރީތެއް، އެންމެ ބާރުގަދަ ވައްތަރު. ކަލެއަށް އެނގޭނެހާވެސް ކަމަކީ ބާރުގެ ބޭނުން ކުރުން. ކަލެއާ ދެބަސްވާ ކޮންމެ މީހަކު މަރާލީމަ ނިމުނީ. މަވެސް މަރާލަންވީނު. ކަލޭ ފުމެލާ ގޮތަކުން މަގޭ ކަށިކޮޅުވެސް ހިނގާދާނެ ވަޔަށް ބުރައިގެން. ފުމެލަންވީނު މިހިރީމަ. ނަވީން ދެއްކި ގިނަ ވާހަކަ އާރާބަށް ގަބޫލު ކުރެވުނު. އެހެން ނަމަވެސް، ނަވީނަށްޓަކާ ޒޯއީ ދޫކޮށްލުމަކީ އާރާބަށް ކުރެވޭނެ ކަމެއް ނޫން. އިންސާނުންނަށް ވާ އަނިޔާގެ ވާހަކަ ކަލޭމެން ނުދައްކާ. ހެޔޮނުވާނެ. މަލާމާތުގެ ރާގެއްގަ އާރާބް އެދުނު. އަހަރުމެން މެދުވެރިކޮށްގެން ކަލޭމެން އެކަކު އަނެކަކާ ގަދަކަމުން ކައިވެނިކޮށް، ސިހުރު ހަދައިގެން ލޯބިވެ، މީހުން މަރާ ހަދާފަ، އަހަރުމެންގެ ނުލަފާކަމުގެ ވާހަކަތައް ދައްކަންވީ. ކަލޭމެން އިންސާނުން ތި ތިބެނީ އިންސާނުންގެ ލެޔަށް ފެންބޮވާފަ. ކްރިސްޓޯސް މަރާލަން ޒޯއީތަ ނޫނީ އަހަރެންތަ ބުނީ؟ ނަވީން ސުވާލު ކުރި. ވީގޮތް ނޭނގި ވާހަކަ ނުދައްކާ. އާރާބް އިންޒާރު ދިން ނަމަވެސް، ރާގުގަ ހަރުކަށިކަމެއް ނެތް. ޒޯއީއަށްޓަކާ ގޮތްދޫކުރަން ކްރިސްޓޯސް ގާތުގަ އާދޭސް ކުރިން. އިންސާނެއް ކުރިމަތީގަ ދުވަހަކުވެސް މާ އާދޭހެއް ނުކުރަން. އެކަމަކު، ޒޯއީއަށްޓަކާ އެކަންވެސް ކުރިން. ދެންވެސް އޭނާ އުޅުނީ މަ މަރާލަން. އެކަމަކު އޭނާ އަތުން މަ ޖެހޭނެތަ މަރުވާން؟ ނުޖެހޭނެ. އޭނަ މަރުވީ އޭނަ ދިރިހުންނަން ބޭނުން ނުވާތީ. މަ ފުރުސަތު ދިނިން. ހަމަ އެގޮތަށް ކަލެއަށްވެސް ފުރުސަތު މިދެނީ. މަގޭ އަތުން ފައިން ގޯހެއް ހަދަން މަށަށް މަޖްބޫރު ނުކުރޭ. ކަލެއަށް ނޭނގުނަސް، މަ އެބައޮތޭ އަދާކުރަންޖެހޭ ދަރަންޏެއްވެސް. ޒޯއީގެ ފައި ރަނގަޅު ކުރުމަކީ މަށަށްވެސް ނުވި ކަމެއް. އެއީ ކަލޭ ކޮށްދިން ވަރަށް ބޮޑު ހެޔޮކަމެއް. މަ ބޭނުމެއް ނޫން މަގޭ އަތުން ކަލޭ މަރުވާކަށް. ކަލެއަކީ މިހާރު މަހުޖަނެއް. ޒޯއީ މަތިން ހަނދާން ނައްތާލާފަ ކަލޭ ދޭ ކަލޭގެ ރަށަށް. ކާކު މިހާރު ކަލޭ ހުއްޓުވާނީ؟ ކިހާ ދުވަހެއް ވެއްޖެ ކަލޭގެ ބައްޕަ ކަލެއަށް އިންތިޒާރު ކުރާތާ؟ ކަލޭގެ މަންމަ ހިތާމަ ކުރާތާ؟ ނަވީންގެ ވިސްނުން ބަދަލުކުރަން މަޖްބޫރުވި ސަބަބަކީ އެއީ. އާރާބް ބުނި ފަދައިން ނަވީނަކީ މިހާރު މިނިވަނެއް. ދޭ އެމީހުންނާ ބައްދަލުކުރަން. އޯގާތެރިކަމާއެކުގަ އާރާބް އެދުނު. މަ ބުނާގޮތް ހަދާ. ފަހުން އުފާވާނެ. މިއެއް ނޫނޭ ނަވީން ހުންނަންޖެހޭ ތަނަކީ. ނޫނީ ދެމީހުން އެއްކޮށް ހިނގާ ޒޯއީ ކުރިމައްޗަށް. މަމީ ކާކުކަން ސާބިތުކޮށްދޭކަށް މަށަށް މާ އުނދަގުލެއް ނުވާނެ. ޒޯއީގެ ޚިޔާލު ބަދަލުވެއްޖިއްޔާޔޯ؟ ހިތުގައި އޮތް އުއްމީދު ފާޅުކުރާކަށް ނަވީން ފަހަކަށް ނުޖެހުނު. ކައިވެނީގެ ވަގުތު ޖެހުނު. ހިނިތުންވެ ހުރެގެން އާރާބް އަންނަތަން ޒޯއީއަށް ފެނުނު. އެހެން ހުރިހާ ރެޔަކަށްވުރެ އެރޭ އާރާބް ރީތިކަން ޒޯއީއަށް ފާހަގަވި. އާރާބް ގާތުގަ ޒޯއީ ކުރިން ނުދެކޭ، ނުދަންނަ މީހަކު ހުރި. ނަވީން ނޭވާ ހިފަހައްޓާލި. އިރެއްގަ ޒޯއީއަކީ ވެސް ނަވީންގެ ހިތުގެ ކަނެއްގަ ފަވާލެވުނު ނަމެއް. އެ ހަނދާންތައް ވެއްޔާއެކުވެގެން ފޮހެވިގެން ދާހާ ދުވަހެއް ނުވޭ. ޒޯއީގެ ފައިން ފެށިގެން ބޮލަށް ނަވީން ބަލާލި. ޒޯއީ ލައިގެން ހުރި ކައިވެނި ހެދުމަށް މާގިނަ ގޮތްތަކެއް ހަދާފައެއް ނެތް. ފުޅާ ފަސްބަޔާ ބޮޑެތި ރޫތަކެއް އެ ހެދުމަކު ނެތް. ލޯ ތަރަތަރަ ޖަހާ ފަދަ ވިދުންތަކާ ކުލަގަދަ މާތަކެއް ވެސް އެ ހެދުމަކު ނެތް. އެއީ ހެދުމަށްވުރެ ބޮޑަށް ހެދުން ލައިގެން ހުންނަ މީހާގެ ރީތިކަން ފެންނާނެ ގޮތަށް ފަހާފަވާ ކުކުޅު ބިސްކުލައިގެ ހެދުމެއް. ހާދަ ރީއްޗޭ، ސަލާން ކޮށްލަމުން ނަވީން ބުނި. ހީވަނީ ހަމަ ހުވަފެނެއްހެން. ބައްޕަ ވަކިވުމުގެ ހިތާމައިގަ ހިތްދަތިވެފައިވާ ޒޯއީ ގަދަކަމުން ހިނިތުންވެލި. އެ ދެލޮލުގަ ކަރުނަ ބަބުޅާތަން ނަވީނަށް ފެނުނު. އާރާބަށްވެސް ފެނުނު. ރަތްވެފައިވާ ޒޯއީގެ ދެލޮލަށް ތާޒާކަން ގެނައުމަށްޓަކާ ކުރެވިފައިވާ މަސައްކަތަށް މާބޮޑު ކާމިޔާބެއް ލިބިފައެއް ނެތް. ބައްޕަ ނެތުމުގެ ފަޅުކަން ޒޯއީގެ ހިތަށް ތަދުކުރަމުން ދިޔަ. ބާއްޖަވެރި މުސްތަގްބަލަކަށް އެދެން. ޒޯއީ ނުދަންނަ މީހާ ސަލާން ކޮށްލަމުން ބުނެލި. ޝުކުރިއްޔާ. ވަރަށް ލުއި ގޮތަކަށް ޒޯއީ ބުނެލި. ކައިވެނީގެ ރަސްމިއްޔާތު ފެށުނު. ރަށުގެ ސަގާފަތާ އާދަކާދައާ އެއްގޮތްވާ ގޮތުގެ މަތިން. އެކަމަކު، ކުރިން ރޭވިފަވާ ގޮތަށްވުރެ އެތައް ގުނައެއް ކުލަ މަޑުކޮށް. ކުލަބޮކިތަކުގެ ބަދަލުގަ ދިއްލާފައި ހުރި އުއްބައްތި. ވަގުތުން ކުޅުމަށް ހަމަޖެހިފައިވާ މިއުޒިކުގެ ބަދަލުގަ ތަނަށް ވެރިވެފައި އޮތީ ހަމަހިމޭންކަން. ދެމަފިރިންގެ އިނގިލީގަ އަނގޮއްޓިއެޅުވަމުން ދިޔައިރު، އެކަކު ފިޔަވާ އެންމެންގެ ލޯތަކަށް އުފާވެރިކަން ގެނުވައިދިން. އޭނާގެ ތުންފަތުން ފާޅުވި ހިނިތުންވުމުގަ ދެލޯ ބައިވެރިއެއް ނުވި. ލޯ މަތީގަ ސިފަވަމުން ދިޔަ ކަންތައްތަކަށްވުރެ ބޮޑަށް ޝަކުވާ އުފެދުނީ އޭނާޔަށް ހާލަތު ނިޔާކުރި ގޮތާ މެދުގަ. ކަންފަތަށް އިވެމުން ދިޔަ ހިނިތުންވުމުގެ ރައްދު އަޑުން މާޒީގެ ރީތި ސަފުހާތަކެއް ނިއުޅުވި ލެއްޕެމުން ދިޔަ. އެލީސިއާގެ ފަރި ބަލާލުމާ ގޮވާލުމާ ނަށާލެވުނު ވަގުތުކޮޅު ހަނދާނަށް އައި. ކައިވެނީގެ ރަސްމިއްޔާތު ނިމި، ރަހަތަކަށް އިންސާފު ކުރަން ފެށުނު ވަގުތު، އާރާބް ތެދުވިތަން ޒޯއީއަށް ފެނުނު. އެބަ އަންނަން. ޒޯއީގެ ކަންފަތްދޮށުގަ އާރާބް ބުނި. އާރާބް ބޭރަށް ނުކުތްއިރު، ނަވީން ހުރީ އިންތިޒާރުގަ. ދަތުރަށް ތައްޔާރުވެފައިވާ ލިމޮޒީންގެ ޑްރައިވަރު ނަވީންގެ އިންތިޒާރުގައި އިން. އާރާބާ ނަވީން ސަލާންކޮށްލި. ޒޯއީއަކަށް ޝައްކެއް ނުވޭ؟ ނަވީން އެހި. ޒޯއީ ކީއްކުރަން؟ މިތަނުގަ ތިބި އެއްވެސް މީހަކަށް ނަވީންގެ އަސްލު ސިފައެއް ނުފެންނާނެ. ޔަގީންކަމާއެކު އާރާބް ބުނި. މަ ބުނީމެއްނު އޭރުވެސް، އެއްފަހަރާ އެތައް ސަތޭކަ ބައެއްގެ ފެނުމާ ކުޅެލުމަކީ މަށަށް މިހާރު އެއްވެސް ކަމެއް ނޫނޭ. ފިނީގަ ނުހުރެ އަވަހަށް ދަތުރަށް ފަށާ، އުފާވެރި ދަތުރަކަށް އެދެން. ހިނިތުންވެލަމުން ނަވީން ބޯޖަހާލި. ގެޔަށް އެއްފަހަރު ނަޒަރު ހިންގާލި. ނަވީނާ އެލީސިއާގެ ފޮނި ހަނދާންތަކެއް އެ ގެޔާ ގުޅިފައިވޭ. ޒޯއީ ހިތުގަ ނުޖައްސާތި، ނަވީން އެދުނު. އޭނަ އުޅެނީ ވަރަށް އުފަލުގަ، އާރާބް ޔަގީންކަން ދިން. ކާރު ދާންވީތަން ޑްރައިވަރަށް އެނގޭނެ. އެއްޗެއް ބުނަން ނަވީން އުޅުނު. އެހެން ނަމަވެސް، އާރާބާ ވަކިވެގެން ގޮސް ކާރަށް އެރި. ކަޅުކުލައިގެ ދިގު ތަނަވަސް ކާރަށް ނަވީން އެރުމާއެކު ކާރު ދުއްވާލި. އާބުހަވާ ވަކި މިންވަރެއްގަ ހިފެހެއްޓިފައިވާ ކާރުގެ ޑްރައިވަރާ ނަވީނާ ދެމެދުގަ ފަރުދާއެއް ހުރި. ބޭނުންވެއްޖެ ހިނދެއްގަ ސުއިޗެއްގެ އެހީގަ ކަހާލެވޭ ގޮތަށް. ކާރުގެ ފަންގިފިލާ ހީވަނީ ފަސްތަރީގެ ހޮޓަލެއްގެ ފަންގިފިލާހެން. ކަޅު މަޚްމާ ޖެހި ދިގު ސޯފާތައް ވަށައިގެން އަތުރާފައި ހުރިއިރު، މެދުގަ އެކި ކަހަލަ ބުއިންތައް ތައްޔާރު ކުރެވޭ ކަހަލަ ޚާއްޞަ މޭޒެއް ހުރި. ކާރުގެ ކުޑަދޮރުތައް ހުރީ ކަޅު ފަރުދާއަކުން ނިވާކޮށްފަ. އެހާ ފުރިހަމަ ކާރެއްގަ ދަތުރުކުރަމުން ދިޔައިރުވެސް، ނަވީންގެ ހިތަކަށް ހަމަޖެހުމެއް ނުލިބޭ. އެލީސިއާގެ ހަނދާންތަކުން ނަވީންގެ ހިތް ފުރުނު ވަގުތު ލޮލުން ބަންޑުންވީ ކަރުނަ. ހާދަ ހަނދާންވޭ. ހިތާ ހިތުން ނަވީނަށް ބުނެލެވުނު. ކާކު ހަނދާންވަނީ މާ؟ އެލީސިޔާގެ އަޑު ނަވީނަށް އިވުނީ ސްޕީކަރަކުން. ކުއްލިއަކަށް ކާރުގެ ފަރުދާ ކެހުނު. ދުއްވަން އިނީ އަންހެނެއް. އޭނާގެ މޫނު ނަވީނަށް ފެނުނީ ލޯގަނޑުން. އެއީ އެލީސިޔާ. އުފަލުން ގޮސް ފެންކަޅިވެފައިވާ އެލީސިޔާޔާ ހައިރާންވެގެން ބަލަހައްޓައިގެން އިން ނަވީންގެ ހަތަރުކަޅި ބައްދަލުވި. ކާރު ހުއްޓުމަށްފަހު އެލީސިޔާ އެނބުރިލި. ގޮނޑިން ތެދުވެގެން އައިސް ނަވީން ގާތުގައި އިށީން. ނަވީން އިނީ ގަނޑުވެފަ. އެލީސިޔާ މަރުވެ ހަށިގަނޑު ފިނިވެފަ އޮއްވާ ނަވީނަށް ވަނީ ފެނިފަ. ނަވީންގެ ހިތް ބުނި ގާތުގަ އެލީސިޔާ އިންހެން ނަވީނަށް ހީވަނީއޭ. އެއީ ރީތި ހުވަފެނެކޭ. އަވާމެންދުރެކޭ. ނަވީންގެ ހަށިގަނޑަށް ދިރުން އައީ އެލީސިޔާގެ ތުންފަތުގެ ހޫނުކަން އިހުސާސްވުމުން. ހިފެހެއްޓުމެއްނެތި ނަވީންގެ ލޮލުން ކަރުނަތައް ފޭދުނު. ދެއަތަށް ބާރުލާފަ އެލީސިޔާ މެޔާ ލައްކޮށްލިއިރު ހީވަނީ ދެން ދުވަހަކުވެސް ދޫކޮށް ނުލާނެހެން. ދެމީހުންކުރެ އެކަކަށްވެސް ހުއްޓައެއް ނުލެވުނު. ކަރުނައިގެ ސަބަބުން ހިތަށް ކިހާ ލުއިވާކަން ނަވީނަށް އިހުސާސް ކުރެވުނީ އެފަހަރު. މަ ހީކުރީ ހަމަ އަސްލުވެސް، ނަވީނަށް ބުނެވުނީ އެހިސާބަށް. މަރުވި ކަމަށް. ކަރުނަ ފޮހެދެމުން އެލީސިޔާ ބުނި. ކްރިސްޓޯސް ބޭނުންނަމަ އެކަން ކުރެވުނީސް، އޭނަޔަށް ނުކެރުނީ. އެހެންވެ ވަގުތީ ގޮތުން މަ ނިންދަވާލީ. ފޯނުން ނަވީނަށް ގުޅުމާ ގެޔަށް އައުން ވެސް މަނާކުރި. މަ ކީއްކުރާނީ؟ މާޔޫސްވެގެން ގޮސް ހިތް ހުއްޓެން ކައިރިވެފަ ހުއްޓާ އާރާބްގެ އެހީ ލިބުނީ. ސިއްރެއް ބުނަން. އެލީސިޔާ ހިސާބަށް ބުނެފަ ވާހަކަ މެދު ކަނޑާލި. ނަވީން އިންތިޒާރު ކުރުވުމަށްޓަކާ. ކެތްތެރިކަން ކޮޅުން ދިޔަ ދިނުމަށްޓަކާ. ވީވެސް އެހެން. ބުނެބަލަ ދެން. އުފަލުން ގޮސް ރޮއިފައިވާ އަޑަކުން ނަވީން އެދުނު. މަށަކީ މިހާރު މުސްލިމެއް. އެލީސިޔާ ޖަވާބު ދިނީވެސް ހަމަ އެހާ އުފާވެރިކަމާއެކުގަ. ނަވީނަށް ލެވުނުހާ ބާރެއް ލާފަ އެލީސިޔާ ގައިގަ ބައްދާލި. އުފަލުން ހިތް ފަޅައިގެން ދާނަމަ ނަވީންގެ ހިތް ފަޅައިގެން ދިޔައިސް. ނަވީން އުއްމީދު ކުރި ހުރިހާ ހުވަފެނެއް ހަގީގަތަކަށް ވިކަހަލަ. އެތައް އިރަކު ނަވީން އެހެން އިން. އެއަށްފަހު އޯގާތެރިކަމާއެކުގަ އެލީސިޔާގެ ނިއްކުރީގަ ބޮސްދިން. ހިނގާ ގެޔަށް. ނަވީން އެދުނު. އާއިލާގެ މީހުންނާ ބައްދަލުކުރަން ޖެހޭނެ. ނަވީނާ ދިމާޔަށް ބަލަހައްޓައިގެން ގަބުވެފަ އެލީސިޔާ އިން. ނުރޯން ވަރަށް މަސައްކަތްކުރި. އެހެން ނަމަވެސް ކަރުނައެއް ނުހިފޭއްޓުނު. ގެޔަށް ވަނުން މަނާކޮށްފި. ބެދިފައިވާ އަޑަކުން އެލީސިޔާ ބުނި. މުސްލިމުން ދެކެ މީހުން ވަރަށް ރުޅިއަންނާނެ. އެލީސިޔާ އިސްލާމްވީ ނަވީންގެ އެދުމަކަށް. އާއިލާގެ އެންމެނާ ދެކޮޅަށް. އެފަދަ އޯގާތެރި ލޯތްބަކަށް ދޭނެ ނަމެއް ނަވީންގެ ދުލަކަށް ނައި. މޭގަ އެލީސިޔާ ލައްކޮށްލައިގެން އިނދެ ނަވީން ހިތްވަރު ދިން. މަ ބޭނުމެއް ނޫން އެލީސިޔާ ޖަހައިގަނެގެން ދާކަށް. އެލީސިޔާގެ ބޮލުގަ ފިރުމާލަމުން ނަވީން ބުނި. ހުރިހާ އެންމެންނަށް މަ ވިސްނައިދޭނަން. ހިނގާ ގެޔަށް. މިހާރަކު ނޫން. އެލީސިޔާ އިންކާރު ކުރި. މަގޭ އާއިލާގެ މީހުންގެ ގޮތް އެންމެ ރަނގަޅަށް އެނގޭނީ މަށަށް. ފަހުން އެމީހުންނަށް ވިސްނޭނެ. ރުޅި މައިތިރިވީމަ ދާނީ. އެއްޗެއް ދައްކާލަންތަ؟ އެލީސިޔާ ދަބަސް ތެރެއިން ބުރުގާއެއް ނަގާ ބޮލުގަ އަޅާލި. މިތާނގެ މުސްލިމުން ތިބެނީ މިހެން. ކަރުނައިން ތެމިފައިވާ ދެލޮލުން އަވަސް އަވަހަށް އެސްފިޔަ ޖަހާލަމުން އެލީސިޔާ ބުނި. ގުޅޭތަ މަށާ؟ ނަވީން ބޯ އަރިކޮށްލާފަ އެލީސިޔާއަށް ބަލާލި. އެލީސިޔާވެސް ބޯ އަރިކޮށްލި. މި ބިންމަތީގަ ފަތްމިނިން އުޅޭނަމަ ތީ ފަތްމިންޏެއް. އިނގިރޭސިން ނަވީން ވާހަކަ ދެއްކި ނަމަވެސް ފަތްމިނި ބުނީ ދިވެހިން. އެލީސިޔާއަކަށް ނުވިސްނުނު. ދުވަހަކުވެސް ނީވޭ ލަފްޒެއް އިވުނީތީ. ފައިމިން؟ ވަޓް؟ އެލީސިޔާ ސުވާލުކުރި. ނަވީން ހީގަތް. އެކަމާ އަޅާ ނުލުމަށް އެދުނު. 24 ގަޑިއިރު ހުޅުވިފަ ހުންނަ ހެދުން ފިހާރަ ހުރޭތަ މިރަށުގަ؟ ނަވީން އެހި. ހިނގާބަލަ އެލީސިޔާއަށް ހެދުން ގަންނަން. މިރޭ؟ އެލީސިޔާ ގަޑި ބަލާލަމުން ބުނި. މާދަމާވެސް ދެވިދާނެއްނު. ދެން މި ހުރިހާ ކަމެއް ނިމުނީނު. އަދި އެބަ އޮތް އެއްކަންތައް. ވިސްނާލަމުން ނަވީން ބުނެލި. އިސްލާމްވުމަށްފަހުގަ އެލީސިޔާގެ ނަމަކީ މާސިޔާ އެސްޓެވާނޯ. ނަމުގެ ފަހަތުބަޔަކީ އާއިލީ ގޮތުން އައި ނަމެއް. ނަވީނަށްވެސް އެ ނަން ކަމުދިޔަ. އެހެންނަމަވެސް ވަނަމެއްގެ ގޮތުގަ ކިޔަނީ އެލީސިޔާ. ފުރިހަމަ ނަން ބޭނުންކުރަނީ ހަމައެކަނި ލިޔެކިޔުންތަކުގަ. ނަވީންގެ ފައިސާތައް ޖަމާކުރީ ގްރީސްގަ ހުރި ބޭންކެއްގަ. ކްރިސްޓޯސް ދިން ރަންތައް ބެހެއްޓީ އެފަދަ އަގުބޮޑު އެއްޗެހި ބަހައްޓާ ސޭފް ޑިޕޮޒިޓް ބޮކްސެއްގަ. ނަވީނާ އެލީސިޔާގެ ކައިވެނި ކުރީ ވަރަށް އާދައިގެ ގޮތަކަށް. ދެމަފިރިން ވެސް ބޭނުންވީ އެގޮތް. ކައިވެނި ކުރުމަށް ފަހު ރަނުގެ ގޮތުގަ ނަވީން ދިނީ ގެއެއް. އެލީސިޔާ އެންމެ ބޭނުންވި ހިސާބުން ބޭނުންވި ކަހަލަ ގެއެއް. އެމީހުން އުޅުނީ އެ ގޭގަ. އެއްވެސް ބިރެއް ފިކުރެއް ނެތި. ކުރިން ލީ ހެދުންތައް ދޫކޮށްލާފަ، ގަޔަށް ދޫ އަތްދިގު ހެދުން އެލީސިޔާ ލާން ފެށި. ދީނީ ކަންކަން އެލީސިޔާ ދަސްކުރި. ނަތީޖާއެއްގެ ގޮތުން ނަވީނަށް ވެސް ކުރިން ނޭނގޭ ކަންތައްތަކެއް ދަސްވި. މާލެ ދާން ނަވީން ދަތުރު ހެދީ އެކަމަށް ވަރަށް ތައްޔާރުވެގެން. ފުރުމަށްޓަކާ އެއާޕޯޓަށް ދިޔައިރު ނަވީންގެ ހިތުގަ ކުޑަ ނުތަނަވަސްކަމެއް ހުރި. ކަންތައްތައް ވާނެގޮތް ނޭނގޭތީ. ހަމަ އެފަދަ ކަންބޮޑުވުމެއް އެލީސިޔާގެ މޫނުމަތިން ވެސް ފެންނަމުން ދިޔަ. އިމިގްރޭޝަނުން ނަވީންގެ ޕާސްޕޯޓް ބަލާލުމަށްފަހު، ވަރަށް ފުންކޮށް ނަވީނަށް ބަލާލި. މަޑުކޮށްލުމަށް އެދިފަ، އިމިގްރޭޝަން އޮފިސަރު ތެދުވެގެން ދިޔައީ ޕާސްޕޯޓް ހިފައިގެން. އޭރު އެލީސިޔާގެ ޕާސްޕޯޓުގަ ތައްގަނޑު ޖައްސުވައިގެން ދިޔަތާ އިރުކޮޅެއް ވެއްޖެ. އެލީސިޔާ ހުރީ ނަވީނަށް ވާނުވާ ބަލަން. ތެދުވެގެން ދިޔަ އޮފިސަރު އައީ އޭނާއަށްވުރެ މަތީ އޮފިސަރެއް ގޮވައިގެން. ދެން ގޮނޑީގަ އިށީނީ މަތީ އޮފިސަރު. ނަވީންގެ ޕާސްޕޯޓަށް ބަލަބަލާފަ އޭނާ ކޮމްޕިއުޓަރުން ކަންތައްތަކެއް ކުރި. ދޭތެރެއަކުން ނަވީނަށް ވެސް ބަލާލާ. ކްރިސްޓޯސް އެ ޕާސްޕޯޓު ހެދީ ކިހިނެއްކަމެއް ނަވީނަކަށް ނޭނގެ. ނަވީނަށް އެނގޭ ކަމަކީ އެ ޕާސްޕޯޓް ސައްހަ ނުވާނެކަން. އެ ދަނޑިވަޅަކީ ތަނުގެ ސެކިއުރިޓީ ބަލަހައްޓާ ފުލުހެއް އެތަނަށް އައި ވަގުތު. ނަވީނަށް ބެލެނީ ފުލުސްމީހާގެ ކަމަރުގަ އޮތް ފިސްތޯލައަށް. ދުއްވައިގަތުމަށްޓަކާ ވާންވީ ހުރިހާ ތައްޔާރެއް ނަވީން ވި. އެލީސިޔާ ދިޔުމަށް ބޮލުގެ ހަރަކާތުން ނަވީން އިޝާރާތް ކުރި. ނުރައްކާތެރި ހާދިސާއެއް ހިނގާނެކަން އެލީސިޔާ ކަށަވަރުވި. އެހެން ނަމަވެސް، އެލީސިޔާގެ ލޯމަތިން ނަވީން ގެއްލޭކަށް އެލީސިޔާ ބޭނުމެއް ނުވި. ކުއްލިއަކަށް ކޮމްޕިއުޓަރުން އަޑެއް އިވުނު. ނަވީން ދެ ފިޔަވަޅެއް ފަހަތަށް ޖެހިލި. އެލީސިޔާގެ ހިތް ނިކަން ބާރަށް ތެޅިގެން. ދެން އިވުނު އަޑުން ނަވީން ސިއްސައިގެން ދިޔަ. އެއީ ނަވީންގެ ޕާސްޕޯޓުގަ ތައްގަނޑު ޖެހި އަޑު. ބާރު އަޑެއް ނޫން ނަމަވެސް ނަވީނަށް ސިހުމެއް ލިބުނު. ލަސްވިކަމަށްޓަކާ މާފަށް އެދެން. ޕާސްޕޯޓް ދެމުން އޮފިސަރު ބުނި. ބާރު ސްޕީޑެއްގަ ދުވެފައި މަތިންދާބޯޓް ޖައްވު ތެރެއަށް އަރައިގެން ދިޔަ. ނަވީނާ އެލީސިޔާ ހަމަޖެހުމުގެ ނޭވާއެއް ބޭރުކޮށްލި. ގްރީސްގެ އެއާޕޯޓުން ސަލާމަތުން ނުކުމެވުމަކީ ރާއްޖެ ފަސޭހައިން ވަދެވޭނެ ކަމުގެ ޔަގީންކަން ނަވީނަށް ލިބުނު ކަމެއް. ނަވީން ރޭވި ގޮތަށް ހުރިހާ ކަމެއް ގޮއްސިއްޔާ، ދަތުރު ކާމިޔާބުވާނެ ކަމާ މެދަކު ނަވީނަށް ކުޑަވެސް ޝައްކެއް ނެތް. މަ ބުނީމެއްނު ދާށޭ، އެލީސިޔާގެ އަތުގަ ހިފާފަ ނަވީން ބުނި. މި އަތުގަ މަ ހިފީ ހާލުގަ ޖެހޭ ވަގުތު ދޫކޮށްލާކަށް ނޫން. އެލީސިޔާ ހަނދާންކޮށްދިން. ބާރަށް ހިފާއްޓަން. ޝުކުރުވެރިކަމާއެކު ނަވީން ހިނިތުންވެލި. އެފަދަ ކޮންމެ ދަނޑިވަޅަކީ އެލީސިޔާގެ ލޯބި ވަޒަންކޮށްލަން ނަވީނަށް ލިބުނު ރަނުގެ ފުރުސަތެއް. އެލީސިޔާގެ އަތް މޭގާ ޖައްސާލައިގެން ނަވީން އެތައް އިރަކު އިން. އެތައް ފަހަރަކު އެ އަތްތިލައިގާ ބޮސްދިން. އެހެން އެއާޕޯޓެއްގަ ގަޑިއެއްހާއިރު މަޑުކުރަން ޖެހުނު ނަމަވެސް، ނަވީނަށް ހީވީ ސިކުންތުކޮޅަކަށް ދަތުރު ކުރުވިހެން. ހުޅުލޭ ވައިގެ ބަނދަރަށް ބޯޓު ޖެއްސި. ނަވީނާ އެލީސިޔާ ބޯޓުން ފޭބި. ދިވެހި ފަސްގަނޑުގަ ފައިޖެހުމުން ނަވީންގެ ހިތަށް ފިނިކަން ލިބުނު. ފުރިދުވަސް ހަނދާންވި. ސަމަދު ކަންތައް ކުރި ގޮތާ ހެދި ދޮގުތަކާ މަކަރުތައް ހަނދާނަށް އައި. އިމިގްރޭޝަންގެ އެއްވެސް އޮފިސަރަކަށް ނަވީނާ ދޭތެރޭގަ ކުޑަމިނުން ޝައްކެއްވެސް ނުވޭ. ދިވެހިންގެ މޫނުތައް ފެނުމުން ނަވީން އުފަލުން ފެންކަޅިވި. ގްރީސްގަ ނަވީން ހުރިއިރު، ދިރިހުއްޓާ މާލެ އާދެވޭނެ ކަމުގެ އުއްމީދު ކިތަންމެ ފަހަރަކު ކަނޑާލަން ޖެހިފަވާތީ. ބޭރަށް ނުކުތްއިރު، ރިސޯޓުގެ ފަރާތުން އިންތިޒާރުގަ މީހަކު ހުރި. އިސްކޮޅުން ދިގު، ހިކިތޮޅި ޒުވާނެއް. އިސްތަށިގަނޑު ހުރީ ދިގުކޮށްފަ ފަހަތަށް އައްސާފަ. އެއްއަތުގަ އޮތީ އާރާބާ އެލީސިޔާގެ ނަން ޖަހާފައިވާ ކަރުދާސްގަނޑެއް. އަނެއް އަތުގަ އެންމެ ޒަމާނީ ފޯނެއް. ނަވީން ވާހަކަދެއްކީ އިނގިރޭސިން. ބަލާ އައިސްހުރި މީހާ ގްރީކް ބަހުން ދެތިން އެއްޗެއް ބުނި. އެއަށް ޖަވާބު ދިނީ އެލީސިޔާ. ރިސޯޓުގެ ވެލިގަނޑުގަ ނަވީންގެ ފައިތިލަ ޖެހުމާއެކު ނަވީން އަރިއަޅާލި. ފައި ފުރޮޅުނު. ހިނގައިގަންނަން އުޅެ އުޅެ ކުރިއަށް ފިޔަވަޅެއް ނޭޅުނު. ކިހިނެއް އެވީ؟ އެލީސިޔާ އިނގިރޭސިން އެހި. ފައި ފުރޮޅުނީ. ފައިގަ އަޅަމުން ދިޔަ ވޭނަށް ކެތްކުރަމުން ނަވީން ބުނި. ފަތުރުވެރިންގެ ފޮށި އުފުލަން ބޭނުންކުރާ ގޮލްފް ކާޓެއް އެ ރިސޯޓުގަ އޮވޭ. އެއީ ބެޓެރީގެ ބާރުގަ ދުއްވާ ހަތަރު ފުރޮޅުލީ އުޅަނދެއް. ކޮޓަރިއަށް ނަވީން ގެންދަން ޖެހުނީ އޭގަ. ރިސޯޓުގަ ހުރި ކްލިނިކް އެވަގުތު ހުރީ ބަންދުކޮށްފަ. ކޮޓަރީގަ ބޭނުންކުރުމަށް ފުރޮޅުލީ ގޮނޑިއެއްވެސް ގެނެސްދިން. ކޮޓަރީގަ ނަވީން ބައިންދާފަ އެހެން މީހުން ދިޔުމާއެކު ނަވީން ފުންމައިގެން ތެދުވި. އެލީސިޔާ ހުރީ ހައިރާންވެފަ. ފަޔަކަށް ތަދެއްވެސް ނުވޭ. އެލީސިޔާއަށް އެހެން ބުނެވުނީ ތަންކޮޅެއް ބާރަށް. ނަވީން އަވަސްއަވަހަށް އެލީސިޔާގެ އަނގަމަތީގަ އަތްއެޅި. ކުއްލިއަކަށް ހިތަށް އެރި ކަމެކޭ މީ. މަޑުމަޑުން ނަވީން ބުނި. ކުރިން އަހަރުމެން ރޭވި ގޮތަށްވުރެ މިގޮތް މާ ސަޅިވާނެ. އެލީސިޔާ ހުރެ މަންޒަރު ބަލަން ނުހޭތި އެކަމަކު. މާ ވަރަށް ވައްތަރު ދައްކާނަން. ކްލިނިކް ހުޅުވުމުން ލިބުނީ އުނގުޅާ ބޭހެއް. އެއިން ނަވީނުގެ ފައި ރަނގަޅުވި ކަމަކަށް ނުވި. ތަދު ހައްތަހާ ދިޔައީ ބޮޑުވަމުން. އެކްސްރޭއެއް ނެގުމަށް ޑޮކްޓަރު ލަފާދިން. މާލެ ދެވޭނެ ގޮތް ރިސޯޓުން ހަމަޖައްސައިދިން. ވަރަށް ދިގު ދަތުރެއްކޮށްފަ މިއައީ. އިނގިރޭސި ބަހުން ނަވީން ބުނި. ކައިރި ހިސާބެއްގަ ނެތްތަ ފަތްޕިލާވެލީގެ؟ ނޫނޭ، ރިސޯޓުގެ މެނޭޖަރު ޖަވާބު ދިން. މިތާ ކައިރި ރަށެއްގަ އުޅޭނެ ރައްޓެއްސެއް. އޭނައަށް ދައްކާލަމާ. އަމިއްލަ ރަށާ ކައިރި ހިސާބެއްގަ ހުރި ރިސޯޓަކަށް ނަވީން އައީ ސަބަބެއް ނެތިއެއް ނޫން. ހިނގާ ފުރަމާ. ނަވީން އިނީ ކެތްމަދުވެފަ. އިރުވައި މޫސުމުގެ ދުވަސްތަކުގެ ތެރެއިން ވެސް ހޫނު ގަދަ ދުވަހެއް. އަސުރުދަމުގެ ވަގުތު ޖެހުނުއިރު ނަވީންގެ ރަށުގަ ހޭލަމޭލިވުން އޮތީ އިތުރުވެފަ. ކުދިބޮޑު އެންމެން ޖަމާވެފަ އޮތީ ރަށުގެ ބޯޅަ ދަނޑަށް. ޖޯޝުގަ ޒުވާނުން އަޑުހަރުކުރަމުން ގެންދިޔައިރު، ދެބައިމަރުގެ މީހުނާ މުސްކުޅިން ތިބީ ހިޔަލުގަ މަޑުކޮށްލައިގެން. އެއްބަޔަކު ތާޅަފިލި ޓެސްޓު ކުރި، އަނެއްބަޔަކު ދިދަތަކާ ފޮޓޯތަކާ ލިޔުންތައް ބެހި. ކޮންމެ އެއްޗެއްގަ ނަވީންގެ ފޮޓޯއެއް ޖަހާފަ އޮތް. ހަމަ އެހެންމެ ލިޔުންތަކުގަ ސުވާލުތައް ކުރިމަތިކޮށް، ސަރުކާރުގެ ނާގާބިލްކަމަށް މަލާމާތްކޮށްފަވެސް ހުރި. ނަވީން ގެއްލުނުތާ ކިހާ ދުވަހެއްވެއްޖެކަން ހަނދާންކޮށްދީފަވެސް ހުރި. ދުވަހަކީ އެރަށުގަ މުޒާހަރާއަކަށް ތައްޔާރުވަމުންދިޔަ ދުވަހެއް. އެއީ އެފަދަ ހަރަކާތެއް އެރަށުގަ ހިންގުނު ހަތްވަނަ ފަހަރު. ގިނަ މީހުން ތިބީ ކުޅިބަލަން ގޮސް. ނަވީންގެ ފައި ދެއްކުމަށްޓަކާ ރަށަށް ކުރި ދަތުރުގަ ރިސޯޓުގެ މެނޭޖަރު ވަސީމް ވެސް ބައިވެރިވި. އަސާގަނޑު އަތަށް ހެޔޮވަރުކޮށްލާފަ ނަވީން ފާލަން މައްޗަށް ފޭބި. މަރުހަބާ ކީ މުފީދު. އޭނާއަކީ ރަށުގަ ގެސްޓް ހައުސް ވިޔަފާރި ކުރާ މީހެއް. ރަށުތެރޭގެ ހަލަބޮލި މަންޒަރު ނަވީނަށް ފެނުނީ ރަށަށް ފޭބި ފަހުން. ނަވީންގެ ފޮޓޯގަނޑެއް ބިންމަތީގަ ވެސް އޮތް. އެލީސިޔާ އެ ފޮޓޯގަނޑު ނެގި. ނަވީނާ އެލީސިޔާ އެކަކު އަނެކަކަށް ބަލާލި. ކުޑަކޮށް ނުވައްތަރަސް އެއީ ނަވީންކަން އެލީސިޔާއަށް އެނގޭ. މިއީ ކޮންކަމެއް؟ ނަވީން ސުވާލުކުރި. ތީ އަހަރުމެން ބައްދަލުކުރަން މިއައި ޖަމީލުގެ ދަރިފުޅު، ވަސީމް ބުނި. އޭނަ ގެއްލުނީ. މިހާރު ކިޔާ ސީރިޔާއަށް ދިޔައީވެސް. ކުރިން ކީ ގްރީސްއަށް ދިޔައޭވެސް. ފިލައިގެން މާލޭގަ އުޅެއޭވެސް އެބަ ކިޔާ. މިދޭތެރެއަކުން ކީ މަރުވެއްޖެއޭވެސް. ޖަމީލަކަށްވެސް ނޭނގެ އޭނަގެ ދަރިފުޅު ވީތަނެއް. ތި ދެމީހުންގެ އެބަހުރި ދޯ ވައްތަރު ގޮތެއް. ކުރިއަށް ހިނގައިގަންނަމުން އެލީސިޔާއާ ނަވީންވެސް ހީގަތް. އޭނަ އަދިވެސް ދުނިޔޭގަ އެބަހުރިބާ؟ މުފީދުގެ ސުވާލު އަމާޒުކުރީ ވަސީމަށް. ވަސީމްގެ ނަޒަރުގަ ދިވެހި އިނގޭ އެހެން މީހަކު އެތާކު ނެތް. ވީމާ، ފޮރުވަންޖެހޭ ކަމެއްވެސް ނެތް. ނުދެއްކޭނެ ވާހަކައެއްވެސް ނެތް. މަށަށް ހީވަނީ އެކަލޭގެ މަރާލީހެން. ވަސީމް ބުނި. އޮންނާނީ ޑްރަގް ގްރޫޕަކާ ގުޅިފަ. ވެދާނެ ސަމަދާ ދެމީހުން ވެގެން ކޮންމެސް ޑީލެއް ހަދަނިކޮށް އެއްގަލަކަށް ނޭރުނީ ކަމަށް ވެސް. ސަމަދު މަރާލާފަ ފިލައިގެން އުޅެނިކޮށް ކޮންމެސް ބަޔަކު އެކަލޭގެ ވެސް ދުއްވާލީ. ނިމުނީނު. އެ ޖަމީލަށް ހުރިހާ އެއްޗެއް އެނގޭނެ. އެވެސް ހަމަ ފައްކާ ހިޔަޅެއް. ވަސީމްގެ ހަގީގަތް ނަވީނަށް އިހްސާސް ކުރެވުނު. ބައްޕަޔަށް މާ ހެޔޮއެދިގެން އުޅެނީ ކޮންމެވެސް އެހެން ބޭނުމެއްގަ. ހިތާމަޔަކީ އެކަން ބައްޕަޔަށް ކިޔާދެވެން ނެތްކަން. ގެޔަށް ދިޔަ މަގުމަތީގަ މަންމަވެސް ނަވީނަށް ފެނުނު. ގޮވާ ނުލެވުނީ ހަމަ ކިރިޔާ. ވަކި ހިސާބަކުން މަންމަޔަށްވެސް ނަވީން ފެނުނު. ނަވީން ބެލީ ވައްކަޅިން. މަންމަ ކަޅި ޖަހާނުލާ ނަވީނަށް ބެލި. ބަލަން ކިތަންމެ ބޭނުމަސް ނަވީނަށް ޖެހުނީ ނުފެންނަ ކަމަށް ހަދަން. އެކަމަކު، ސިއްރު ސިއްރުން އެލީސިޔާ މަންމަ ދެއްކި. ގެ ހުންނަ މަގަށް ލަނބާލުމާއެކު ނަވީނަށް ގެ ފެނުނު. ވަރަށް ގިނަ ހަނދާންތައް ހިތުގަ އާވި. އެއީ ނަވީން އުޅެ ބޮޑުވި ތަން. އެތަނަށް އައިސްފަ ހުރީ ވަރަށް ކުޑަ ބަދަލެއް. ދޮރުމަތީގަ މަޑުކުރުމަށް ނަވީން ގާތުގަ ބުނެފަ ވަސީމް އެތެރެއަށް ވަން. ދެންމެ ކާކު މަށަށް ދެއްކީ؟ އެލީސިޔާ ސުވާލު ކުރި. މަންމަ. އިސްޖަހާލަމުން ނަވީން ބުނި. އެކަމަކު، މަށަކަށް ނެތް ގޮވާލެވޭކަށް، ސަލާންކޮށްލެވޭކަށް. މީ ހާދަ ކުޑަ ރަށެކޭ. އެލީސިޔާ ވާހަކަ ބަދަލުކޮށްލި. ހީވަނީ މަގޭ ގޭގެ ބިއްދޮށްފަރާތްހެން. ތި ފެންނަނީ ފެނުން މައްޗަށް އޮތް ބައި. ނަވީން ހީވެސް ނުލާ ބުނި. ބޮޑުބައި އޮންނާނީ އަޑީގަ. ކޮން ބައެއް އެތާ އުޅެނީ؟ ސީރިއަސް ރާގެއްގަ އެލީސިޔާ އެހި. ނަވީން ހީގަތް. ސަމާސާއެއްކަން އެނގުމުން ނަވީން ގާގަ އެލީސިޔާ ތަޅާގަތް. އެ ވަގުތަކީ ވަފިއްޔާ އަންނަތަން ނަވީނަށް ފެނުނު ވަގުތު. ގާތުގަ ފިރިހެނަކު ހުރި. ވަފިއްޔާ ބަނޑުބޮޑު. އެހެރީ މަބުނި ކުއްޖާ. އެލީސިޔާގެ ކަންފަތްދޮށުގަ ނަވީން ބުނި. އަވަހެއްނު މީހަކާ އިންލެއް. އެތެރެއަށް ވަނުމަށް ވަސީމް ގޮވާލީ އެވަގުތު. އެލީސިޔާގެ އަތުގަ ހިފާގެން ނަވީން ހިނގާގަތް. ގޭތެރެއަށް ވަންއިރު ޖަމީލެއް ނެތް. ގެ އޮތީ ފަޅުކޮށް. އިށީނދޭ. ވަސީމް ގޮނޑިއެއް ދައްކާލަމުން ނަވީން ގާތުގަ ބުނި. އޭނަ އެބަ އާދޭ. ކޮރުޖަހަމުން ނަވީން އައިސް ގޮނޑީގަ އިށީން. ނަޒަރު ހުއްޓިފަ ހުރީ ބައްޕަގެ ކޮޓަރީގެ ދޮރަށް. ނަވީންގެ ހިތުގެ ހިނގުން ހުރީ އަވަސްވެފަ. އެތަކެއް ދުވަހަށްފަހު ބައްޕަ ދެކިލާހިތުން ނަވީން އިނީ ކެތްމަދުވެފަ. އެލީސިޔާއަށް އެކަން އިހުސާސް ކުރެވޭ. ވުމާއެކު ނަވީންގެ އަތްމަތީގަ އެލީސިޔާ އަތް ބާއްވާލި. ހަމަޖެހިލާށޭ ބުނާ ކަހަލަ ގޮތަކަށް ނަވީންގެ އަތުގަ ފިރުމާލި. ނަވީން ގޮނޑީގަ ހަމަޖެހިލަން މަސައްކަތްކުރި. ޖަމީލް ކެއްސާލި އަޑު އިވުނު. ކޮޓަރީގެ ދޮރުން ނުކުތްތަން ފެނުނު. ބޭއިޚްތިޔާރުގަ ނަވީނަށް ތެދުވެވުނު. ފެންކަޅިވުމުގެ ސަބަބުން ނަވީންގެ ލޯ ފުސްވިކަން އެނގުނީ ހަމައެކަނި ނަވީނަށް. ވަސީމް ވެސް ތެދުވި. ނަވީނާ އެލީސިޔާގެ ކުރު ތައާރަފެއް ޖަމީލަށް ދިން. ވެގެން އުޅޭގޮތް ކިޔާދިން. ޖަމީލް މާބޮޑަކަށް ނަވީންގެ މޫނަކަށް ނުބަލާ، ތިރި ގޮނޑިއެއް ކައިރިކޮށްލާފަ އޭގެ މަތީގަ ފައި ބޭއްވުމަށް އެދުނު. ނަވީން ފައި ބޭއްވުމުން ކުޑަހުޅުގަ އަތްޖައްސާލި. މަޑުން. ގޮތްދައްކަން އުޅެނިކޮށް ނަވީނަށް ބުނެވުނު. ވަސީމް ކުއްލިއަކަށް ނަވީންގެ މޫނަށް ބަލާލި. އެހެންނަމަވެސް، ނަވީން ދެނަހުރި ކަމަކަށް ނުހެދި. ވަސީމަށް ހީވީ ނަވީން ދިވެހިބަހުން އެއްޗެއް ބުނިހެން. މުފީދަށް ބަލާލިއިރު އޭނަ އިނީ ފޯނާ ކުޅެން. ވަސީމް ނިންމީ އޭނަ ހީވިގޮތްކަމަށް. ހުޅަކަށް ނެތް ކަމެއްވެފައެއް. ޖަމީލް ޔަގީންކަމާއެކުގަ ބުނި. އެކަމަކު، ތެޔޮދަމާލަން މަށަށް ފެންނަނީ. ވަސީމް އެވާހަކަ ބުނުމުން ނަވީން އެކަން ގަބޫލުކުރި. އެހެން ނަމަވެސް، ތެޔޮ ދެމި ވަގުތު ކަރުނަ ހިފަހައްޓަން ނަވީން ވަރަށް މަސައްކަތްކުރަން ޖެހުނު. ހިތް އެދި ގޮވަމުން ދިޔައީ އެންމެ ފަހަރަކު ވިޔަސް ބައްޕަޔަށް ގޮވާލުމަށް. ބުނޭ ރަނގަޅު އެއްޗެއް ދޭންވާނެ، ވަސީމާ ދިމާއަށް ޖަމީލް ބުނި. މިހާރު އަތްމަތި ވަރަށް ދަތިކޮށް އުޅެނީ. މީ ވަރަށް މުއްބާރު މީހެއްހެން ހީވަނީ. ވަސީމް ޖަވާބު ދިން. އެކަމަކު އޭނަގެ ފަޔަށް ލުޔެއް ލިބިއްޖިޔާ ރަނގަޅު އަގެއް ކިޔާނަން. ކީކޭ އޭނަ އެ ކިޔަނީ؟ ނަވީން ސުވާލުކުރި. 300 ޑޮލަރަށޯ މިހާރު ތެޔޮ ދަމާދެނީ. ވަސީމްގެ ޖަވާބު އަވަސް. ކީކޭ ބުނަންވީ؟ މައްސަލައެއް ނޯންނާނެ. ރަނގަޅުވެއްޖެޔާ އަދި އެއަށްވުރެ ވެސް ގިނައިން ދޭނަން. ނަވީން އެއްބަސްވި. ޖަމީލް، ވަސީމް ވަގުތުން ބުނި. 100 ޑޮލަރު ދޭން އެއްބަސްވެއްޖެ. ޖަމީލް ވަރަށް އުފާކުރި. ނަވީން ވަރަށް ހައިރާންވި. ހަމަ އެހެންމެ ދެރަވެސްވި. ބައްޕަގެ ރައްޓެއްސަކަށް ވެ ހުރެ ރިސޯޓެއްގެ މެނޭޖަރެއްގެ ވަޒީފާ އަދާކުރަމުން ވެސް ބައްޕަޔަށް ވަސީމް މަކަރު ހެދި. އެވެސް އެންމެ 200 ޑޮލަރަށްޓަކާ. ފަހުން ނަވީން ހިތަށް އެރި، ލިބޭތާނގަ ލިބިނުގަންނާނީ ކާކު؟ ބޭންކު އެކައުންޓު ފުރިގެން ބަންޑުން ވާތީ އުޅެނީ ކާކު؟ ތެޔޮދަމާ ނިންމާފަ ޖަމީލް އެދުނީ އެއްދުވަހު ނަވީން މަޑުކުރުމަށް. ނަވީން ވަގުތުން އެއްބަސްވި. ވަސީމް ފުރީ މުފީދުގެ ފޯން ނަންބަރު ނަވީނަށް ދީފަ، ކަމެއް ޖެހިއްޖިއްޔާ ގުޅާލުމަށް އެދިފަ. ނަވީނާ އެލީސިޔާ ތިބީ މެހުމާނުން ބައިތިއްބަން ޚާއްޞަކޮށް ހަދާފާ ހުރި ކުޑަ ގެއެއްގަ. ގެ ވަރަށް ރީތި. ފަތާ ފެންގަނޑަކާ، ކަސްރަތު ކުރާ ތަނަކާ، ޓީޓީ މޭޒެއްވެސް ހުރި. އިރު އޮއްސި މުޒާހަރާގެ ކަންތައްތައް ހަމަޔަކަށް އެޅުމުން ރަށުތެރެ ހަމަހިމޭންވި. އެލީސިޔާ ގޭގަ ބައިންދާފަ ނަވީން އެކަނި ނުކުތް. ރޭގަނޑުގެ އެ ވަގުތު ފަޅުކޮށް އޮންނަ ގޯތިތަކުން ހިނގާފާ ނަވީން ދިޔައީ ފައްޔާޒްގެ ގަރާޖަށް. އެތަން ހުރީ ތަޅުލާފަ. ފައްޔާޒްގެ ގެޔަށް ދިޔުމާމެދު ނަވީން ވިސްނި. ދެޚިޔާލެއްގާ ހުއްޓާ ފައްޔާޒް އަންނަތަން ފެނުނު. ނަވީން ފާރާ ނިވާވި. ފައްޔާޒް އައިސް ގަރާޖު ހުޅުވި. އެކަމަކު، ދޮރު އެއްކޮށެއް ނުހުޅުވާ. ނަވީނަށް ލަފާކުރެވުނު ގޮތުގަ ފައްޔާޒް އައީ ކޮންމެސް އެއްޗެއް ބަލާ. ފައްޔާޒް އެތެރެއަށް ވަނުމުން އެ ދޮރުން ނަވީންވެސް އެތެރެއަށް ދެމިގަތް. ރާގަކަށް ތުނބުން ފުމެމުން ފައްޔާޒް އެއްޗިހިތަކެއް ހާވާ އަޑު އިވޭ. ނަވީން މަޑުމަޑުން ދޮރު ލައްޕަން އުޅެނިކޮށް އަތުން ދޮރު ދޫވި. ދޮރު ލެއްޕުނީ ތަންކޮޅެއް ބާރަށް. ރޭވުމަށްޓަކާ އެލުވާފާ ހުރި ބައިސްކަލެއްގެ ބިއްދޮށުން ފައްޔާޒް ބޯދިއްކޮށްލި. ނަވީން ފެނުމުން ބީރައްޓެހި ގޮތަކަށް ބަލާލި. އެތަނުގަ ހުރީ ވަރަށް ފަނޑު އައްޔެއް. ގަރާޖް ބަންދު. ފައްޔާޒް ބުނި. ނަވީން ޖަވާބެއް ނުދީ އިރުކޮޅަކު ހުރެލާފަ، އެތަނުގަ ހުރި އަލިގަދަ ބޮކި ދިއްލާލި. އެ ބޮކީގެ ސްވިޗް ހުންނަނީ ތަނަށް އާއްމުކޮށް ވަންނަ މީހަކަށް ނޫނީ ނޭނގޭ ކަހަލަ ދަތި ތަނެއްގަ. ހާލު ކިހިނެއް ފައްޔާޒް؟ ނަވީން ސުވާލު ކުރި. ފައްޔާޒް ބަލަހައްޓައިގެން ހުރެ މަޑުމަޑުން ގާތަށް އައި. ކުރިމަތީގަ ފެންނަން ހުރި މީހާ ވައްތަރީ ފައްޔާޒްގެ އެކުވެރި ނަވީނާ. އެ އަޑާ ހުއްޓިލައިގެން ހުރި ގޮތްވެސް ވައްތަރީ ނަވީނާ. އެހެން ނަމަވެސް، ފައްޔާޒްގެ ހިތް ބުނާ އެއްޗަކާ ސިކުނޑި އެއްބަހެއް ނުވި. ކާކު ތީ؟ ފައްޔާޒް އެހި. ފައްޔާޒް ބުނީ ވަރަށް ބޮޑު ތެދެއް. ނަވީން ދިވެހި ބަހުން ބުނި. ހުރިހާވެސް އެއްޗަކީ ލަކް. ނަސީބު އައިސް މަގޭ އަތުގަ ހިފައިފި. މަ ބުނީމެއްނު މުއްސަންޖަކަށް ވެގެން މަ އަންނާނަމޭ ކަލެއަށް ސައިދޭން. މިހިރީ އައިސް. ފައްޔާޒް އައިސް ނަވީން ގައިގަ ބައްދައިގަތް. ނަވީންގެ މޫނު ފައްޔާޒަށް ފެނުނީ އެހެން މީހުން އުއްމީދު ކަނޑާލިތާ އެތައް ދުވަހެއް ފަހުން. މަގޭ ހިތް ބުނި ނަވީނާ ދިމާވާނެ. ފައްޔާޒްގެ އަޑުގަ ވަނީ އުފާވެރިކަން. ކީއްވެ މޫނު މާ އެހެން ގޮތެއް ހީވަނީ؟ ހާދަ ޗޭންޖް ވެއްޖެ. ފައްޔާޒްގެ އަތުގަ ހިފައިގެން ގެނެސް އެތަނުގަ ހުރި ގޮނޑިއެއްގަ ބޭންދި. ކަންތައް ހިނގާ ދިޔަ ގޮތް ވަރަށް ކުރުކޮށް ނަވީން ކިޔައިދިން. ގަބޫލު ކުރާކަން ނުވަތަ ނޫންކަމެއް ވެސް ފައްޔާޒް ނުބުނޭ. ގޮނޑިން ތެދުވެގެން އައިސް ނަވީންގެ މޫނުގަ އަތްޖައްސާލި. ސަޅި އިނގޭ. ފައްޔާޒް ހައިރާންވެފަ ބުނި. ތި ވާހަކަ ނޫހެއްގަ ޖަހަންވީނު؟ މި ވާހަކަ ނޫހުގަ ނުޖެހިގެންތަ މިއުޅެނީ؟ ފައްޔާޒްގެ އަތް ދުރަށް ޖައްސާލަމުން ނަވީން ބުނި. މި އައީ ވަރަށް ބޮޑު ކަމަކުއޭ. މަ ބޭނުންވަނީ ދިރިއުޅުމުގެ ބާކީ އޮތް ތަނުގަ އެއްވެސް މަސައްކަތެއް ނުކޮށް ބައްޕައަށް އުޅެވޭނެ ވަރު ކޮށްދޭން. މަގޭ އަތުގަ ލާރި އެބަހުރި. ކުރަންވީ ކަމަކީ، ބައްޕަގެ ގެޔާ ޖެހިގެން ހުރި ގެޔާ ދެގެ އެއްކޮށްލައިގެން ބޮޑު ސިންގާ ގެސްޓް ހައުސްއެއް ހަދަންވީ. ހުރިހާ ޚަރަދެއް ކުރާނީ މަ. ފައްޔާޒް ކޮށްދޭންވީ ކަމަކީ، މި ހުރިހާ ކަމެއް ބަލަހައްޓާ ދޭންވީ. ފައިދާގެ ތިންބައިކުޅަ އެއްބައި ފައްޔާޒްގެ މުސާރަ. ކީކޭ ބުނަނީ؟ ފައްޔާޒް ވިސްނާލި. ބޯ ކަހާލި. އެހާ ބޮޑު މަސައްކަތެއް ކުރެވޭނެބާއޭ ފައްޔާޒް ހިތަށް އެރި. ކިހިނެއް އެނގެނީ އަހަރެން މަކަރު ނަހަދާނެކަން؟ ފައްޔާޒް އެހި. ނުކެރޭނެ ހަދާކަށް. ޔަގީންކަމާއެކުގަ ނަވީން ބުނި. ކީއްކުރަން ލާރިތަކެއް ލިބި ލިބި ހުއްޓަ މަކަރު ހަދަންވީ؟ ހިތް ފުރޭވަރަށް ފައްޔާޒްގެ ޖީބަށް ލާރި ވަންނާނެ. ދެން ކީއްކުރަން މަކަރު ހަދައިގެން އަމިއްލަ އަތުން ކަރުގަ ހިފަންވީ؟ ކަލޭ އެހާ މޮޔައެއްނުވާނެ، މަ ދަންނަމޭ ކަލޭ. މި ގަރާޖްގަނޑުގަ އުމުރު ހުސްކޮށްލުމުގެ ބަދަލުގަ މުއްސަންޖަކަށް ވާން ރަނުގެ ފުރުސަތެއް މަ މިދެނީ. ކަލޭ ނުޖެހޭނެ މަސައްކަތެއް ކުރާކަށް، ޚަރަދެއް ކުރާކަށް. ހަމައެކަނި މިކަން ބަލަހައްޓާ ދިނީމަ ނިމުނީ. ކިހާ ފަސޭހަ؟ މީ އީޒީ މަނީ. ކެރޭނެ؟ ހާލުގެ ހަރުކަށި އަޑުން ފަތިސްވިކަން އިޢުލާން ކުރި. ރަނުން ގިރިޓީ ކުރަމުން ގޮނޑުދޮށަށް ބީސި ރާޅުގެ މިޔުޒިކަށް ކޮވެލި އަޑުހަރުކުރި. ކާޅުތަކުގެ ފަރިއްސަށް މަސްވެރިން ފައިހަމަކުރަމުން ރޯދި ހޯދުމަށް އަވަސްވެގަތް. މާހައުލަށް ފެތުރިފައިވާ ރީތި ރާގުގެ ތެރެއަށް ދޯނީގެ އިންޖީނުގެ އަޑު ފޭދިގެން ދިޔަ. ނަވީނާ އެލީސިޔާ ތިބީ އަތިރިމަތީގައި އިށީނދެލައިގެން. ނަވީން ފަދަ އޯގާތެރި ފިރިޔަކާ އެކުގަ އެފަދަ ހިތްގައިމު ގޮނޑުދޮށެއްގަ ހުރެ އިރުއަރާތަން ބަލައިލުމުގެ ނަސީބު ލިބޭނެ ކަމަށް އެލީސިޔާ ހިއެއް ނުކުރޭ. އިރު ދެން އެއަށްވުރެ މައްޗަށް ނާރާ އަދި އިރުކޮޅެއް ވާނެ ނަމަ، އެލީސިޔާ އަޑުގާ ވަނީ އޯގާތެރިކަން. ކުރިންވެސް މަ ހުންނަން އިރުއަރާތަން ބަލަން، އެކަމަކު ނޭގެ ކީއްވެކަމެއް މިއަދާ އެހެން ހުރިހާ ދުވަހަކާ ހާދަ ތަފާތޭ. އެ ވާގޮތް އެނގޭތަ؟ އަރާނީ އެއް އިރެއް، ފެންނާނީ އެއް ކުލަތަކެއް. އެލީސިޔާ ކޮނޑުގަ ބޯއަޅާލައިގެން ނަވީން ބުނި. އެކަމަކު، ވަރަށް ލޯބިވާ މީހަކާއެކީގަ މި މަންޒަރު ބަލައިފިއްޔާ، ކޮންމެ ދުވަހަކުވެސް ފެންނާނީ ވަރަށް ތަފާތު މަންޒަރެއް. އެލީސިޔާއަށް އެ ވާހަކަ ގަބޫލު ކުރެވުނު. ލާނެތް ހިނިތުންވުމެއް ތުންފަތަށް ވެރިވި. އެލީސިޔާ، ނަވީން ވިސްނާލާފަ ބުނި. މަމީ ކާކުކަން ބައްޕަޔަށް އަންގައިފިއްޔާ ކިހިނެއް ވާނީ؟ ދިވެހިންގެ ގޮތް އިނގޭނީ ނަވީނަށް. އެލީސިޔާ ހިނިތުންވެލާފަ ބުނި. ގައިމުވެސް ބައްޕަ ވަރަށް އުފާވާނެ. ކުއްލިއަކަށް އިވުނީ އަހެއް ގޮވާލި އަޑު. ދެމީހުން އެކުގާ ކަހަލަ ގޮތަކަށް އެދިމާ ބަލާލި. ދުންފިނިން އުފެދިފައިވާ އަހެއްގެ ސޫރަ އެމީހުންނަށް ފެނުނު. ޖެހެމުންދިޔަ މަޑު ވައިރޯޅިއާ އެކުގާ އަހުގެ ހުޅިގަނޑު ވިހުރެމުން ދިޔަ. މަޑުމަޑުން ދުވެފަ އައިސް ނަވީންމެން ތިބި ހިސާބުގަ ހުއްޓުނު. ކުރީ ދެމޮއްގަނޑު މައްޗަށް އުފުލާލާފަ ގޮވާލި. އަރަމުން އައި އިރުގެ ރަން ދޯދިތަކުގެ އަލިން އަހުގެ ކަނދުރާގައިވާ ދިގު ކެހެރިތައް ބަބުޅާލި. މޫދުގެ ބާނިތަކަށް އިރުގެ އަލިއެޅުމުން އުފެދޭ ރިވެލި ފަދައިން. ކަމެއް ބޭނުންވެއްޖިއްޔާ އަހަރެންގެ ނަން ހަނދާންކޮށްލާ. އަޑު އަންނަ ދިމާ ފާހަގަ ނުކުރެވޭ ކަހަލަ ގޮތަކަށް އާރާބްގެ އަޑު ނަވީނާ އެލީސިޔާގެ ކަންފަތުގަ ޖެހުނު. ކިރިޔާވެސް ކޮށްދެވޭވަރުގެ ކަމެއް ވެއްޖިއްޔާ ކޮށްދޭނަން. ޒޯއީ ގޮވައިގެން އަހަރެންގެ މީހުން ގާތަށް މި ދަނީ. ދިޔުމުގެ ކުރިން ވަރަށް މުހިއްމު ވާހަކައެއް ބުނެލަން މިއައީ. އެކަކު ގާތުގަ ނަވީނަކީ ކާކުކަން ބުނެފީމެއްނު. އޭނަޔަކީ ރަނގަޅު މީހެއް. އޭނައަށް އިތުބާރު ކުރެވިދާނެ. އޭނަ ސިއްރުވެސް ހިފަހައްޓާނެ. އެކަމަކު، ދެން އެހެން މީހެއް ގާތުގަ ތީ ކާކުކަން ނުބުނާތި. އާރާބް ބުނި އެއްޗަކާ މެދު ނަވީނާ އެލީސިޔާގެ ހިތުގައިވެސް ނުތަނަވަސްކަމެއް އުފެދުނު. އެކަކު އަނެކަކުގެ މޫނަށް ބަލާލި. ގްރީސްގެ ފުލުހުން ނިންމައިފި ސަމަދު މަރާލީ ނަވީން ކަމަށް. އާރާބް މާބޮޑު ތަފްސީލަކަށް ނުދޭ. ތީ ނަވީންކަން އެނގޭއިރަށް ރާއްޖޭގެ ފުލުހުން ނަވީން ހައްޔަރުކުރާނެ. ބޭނުން ވަރަށް ދިގުކޮށް މިވާހަކަ ކިޔައިދޭން. އެކަމަކު، ޒޯއީ އެބަހުރި ދޮރުމަތީގަ މަގޭ އިންތިޒާރުގަ. އެހެންވެ ނެތް ހުރެވޭކަށް. ހަނދާން ބަހައްޓާތި މިބުނި ވާހަކަ. ފެތުރިގެން ދިޔަ ދުންކޮޅެއް ފަދައިން އާރާބް ގެއްލުނު. ނަވީނަށް މަޖުބޫރުވީ ވިސްނުން ބަދަލުކުރަން. ޖަމީލާ ބައްދަލުކުރަން ނަވީން ދިޔައިރު އަސާގަނޑެއް ނުގެންދޭ. ޚުދު ޖަމީލްވެސް ހައިރާންވި. މިހާރަކު ނެތް އެއްވެސް ތަދެއް. ތަރުޖަމާކޮށްދޭ މުފީދު ގާތުގަ ނަވީން އިނގިރޭސި ބަހުން ބުނި. އަހަރެން ހަމަ ހައިރާން ވެއްޖެ. ބުނޭ މަގޭ ރަށުގަ ތި މަސައްކަތް ފަށަންވީނުންހޭ. ނޫނީ، މިތަނުގަ ހުރެގެން މަސައްކަތް ފުޅާކުރަންވީނު؟ އެ ސުވާލަށް ޖަވާބު ދިނީ މުފީދު. ނޭނގޭ ވާހަކަތަކެއް މީހަކު ކިޔައިދޭއިރު، އަޑުއަހަން އިންނަ ކަހަލަ ގޮތަކަށް ނަވީން އަޑުއަހަން އިން. ކުރިމަތިވެފައިވާ ހުރިހާ ގޮންޖެހުންތަކެއް މުފީދު ކިޔައިދިން. ތަނުގެ ދަތިކަމާ ފައިސާގެ ދަތިކަން. ބޭނުންވާ ބޭސްތައް ނުލިބުމާ ލިބޭ ބޭސްތަކުގެ އަގުބޮޑުކަން. ބުނޭ ތީ މަގޭ ބައްޕަ އުމުރުގެ މީހެކޭ. ފުރުސަތުގެ ބޭނުން ނަވީން ހިފި. ހީކޮށްލާށޭ މީ ދަރިއެކޭ. މަ އަޑުއެހި ގޮތުގަ ރާއްޖެއަކީ ވަރަށް ގިނަ ޓޫރިސްޓުން އަންނަ ތަނެއް. ގެސްޓް ހައުސްއެއް ހަދަމާ. ހުރިހާ ޚަރަދެއް ކުރާނީ މަ. މިގެޔާ ޖެހިގެން ހުރި ގެޔާ ދެގެ އެއްކޮށްލީމަ ކުޑައެއް ނުވާނެއްނު. މުފީދު އެވާހަކަ ބުނުމުން ޖަމީލް އިނީ ބުނާނެ އެއްޗެއް ނޭނގިފަ. ނުވެސް ދަންނަ މީހަކު އައިސް ޖަމީލަށް އެފަދަ ބޮޑު ޚަރަދެއް ކުރަންވީ ކީއްވެ؟ އެއީ ކީއްވެ މަށަށް ތިހާ ބޮޑު ކަމެއް؟ ޖަމީލަށް ބުނެވުނީ ހިސާބަށް. ބައްޕަ ދައްކާ ވާހަކަ ނަވީނަށް އޮޅުން ފިލިޔަސް، މުފީދު ތަރުޖަމާ ކުރަންދެން ނަވީން ކެތްކުރޭ. މަށަކަށް އެހާ ބޮޑު ކަމެއް ނޫނޭ އެއީ. ނަވީން ހީގެންފާ މުފީދަށް ބުނި. ބުނޭ ހީކޮށްލާށޭ އެއީ މަގޭ ކުޑަކުޑަ ހަދިޔާއެކޭ. މަށަށް އޭނަ އެހީވިއެއްނު، މަވެސް މިވަނީ އެހީއެއް. ކޮބާ ތަފާތެއް؟ މަގޭ އަތުގަ ފައިސާއަށްވުރެ ގިނަ އެއްޗެއް ނެތޭ. ކަންކަން ރާވާ ހިންގާނެ މީހަކުވެސް ހޯދާފަ މަ ފުރާނީ. ނިމުނީނު. ކަންކަން ހަމަޖެހިގެން ދިޔައީ ވަރަށް އަވަހަށް. ނަވީން ފުރުމުގެ ކުރިން ޖަމީލުގެ ގޭގާ ހަދާ ގެސްޓް ހައުސްގެ ކަރުދާހުގެ މަސައްކަތް ފެށުނު. ބައްޕަގެ މޫނުމަތިން ފެނުނު އުފާވެރިކަމަކީ ނަވީނަށް ލިބުނު އިތުރު ހިތްވަރަކަށް ވެގެން ދިޔަ. ނަވީނަށް އެނގުނު ގޮތުގަ މަންމަ އުޅެނީ އުފަލުގަ. އެކަމަކު، ކަމެއް ޖެހިއްޖެނަމަ، އެކަން ހައްލުކުރުމުގެ ޒިންމާވެސް ފައްޔާޒާ ހަވާލުކުރި. ފައްޔާޒު ފިޔަވާ، ޖަމީލަށް ލިބުނު ނަސީބުގެ ވާހަކަ ނުދައްކާ މީހަކު ރަށަކު ނެތް. މަ ކޮންމެ ދުވަހަކު ގުޅާނަން. ފުރުމުގެ ކުރިން ނަވީން އެ ނުކުތާ ވަކިން ފާހަގަކުރި. ފައްޔާޒް ޖެހޭނެ މަށަށް ހުރިހާ ކަމެއް ބަރާބަރަށް އަންގަން. ހުޅުލޭގެ ވައިގެ ބަނދަރުގައި އޮތް މަތިންދާ ބޯޓާ ދިމާޔަށް ނަވީނާ އެލީސިޔާ ދިޔަ. ސިޑިން އަރަމުން ގޮސް ވަކި ހިސާބަކަށް ހުއްޓިފައި ނަވީން ފަސްއެނބުރި ބަލާލި. އެއީ، އުފަން ބިމާ ވަކިވުމުގެ ކުރިން ނަވީން ކުރި ވަދާޢީ ސަލާމް. ދެން ބަލާލީ ވިލާތަކަށް. އެއަށްފަހު ހިނިތުންވެލި. ބޯޓަށް އަރާ ގޮނޑީގައި ހަމަޖެހިލި. އެލީސިޔާގެ އަތުގައި ބާރަށް ހިފާލާފައި ފުން ނޭވާއެއް ބޭރުކޮށްލި. އިންޖީނުގެ ގަދަފަދަ އަޑާއެކުގައި މަތިންދާ ބޯޓު ޖައްވުގެ ތެރެއަށް އުދުހިގަތް. ނަވީން ރާއްޖެއަށް ވަދާޢު ކިޔަމުން ގްރީސްއަށް ހަނާއަޅާލި. އެއީ އުފާވެރި ދަތުރެއްގެ އާ ފެށުމެއް.